পুইটো পাহাড়ৰ গুণা হাসলে হাতিৰ গু হয় আৰু এই জংগলৰ পেৰা পেৰা वेलकम टू माय यूट्यूब चैनल गाइस गाइस मैं बर्तमान आसो गुरुमारा गाँव गुरुमारा जी ब्रिज ताते आसो यार मैं एन ठाई जाम एन विशेष ठाई आम अंचल फेमास एग्रीकल्चर फार्म है मैं जी ठाई आसो बर्तमान यार प्राय आधा किलोमीटर मान हम बोध सो भिडिओ तो स्किप नकार सकते चाय थको पालो आम आज रोड तो बहुत दिखे कारण अलग छाय जिरणी तो ललो मोर पिछफाले जो घरबाक देखी आज ये जी बहुत डांगर अंचल गोटेखि कोकलाबारी एग्रिकल्चर फार्म अंतर्गत क्या यार माटी है गाइस रास्ता खोले सीधा जाफाले घरबाक देखी आसे भर सोम चेस्ा कर सो भिडिओ तो शेक चाय थको कोकलाबारी फार्म देखर चेस्ा करम कोकलाबारी फार्म तो गुगुल सार्च कर ले जा कोकलाबारी फार्म गोटे डिटेल्स कितना कोकलाबारी फार्म चारों का जी परेश हाबी जंगल भरा सीखी देख मैं चेस्ा कर एडभेर ट्रिप हो गाइस गाइस यार किस दूर गोले गोरु फार्म पाम आहो गोरु फार्म तो चाय आम बाथानखान आई पालो बाथानखान इन अलग यार दूर आसे बहुत जगह बहुत ठाई अच्छा मोर पिछफाले जंगल बिल्कुल देखा पा आसे मोर पिछफाले इफाले भूटान इन भारत अर्थात एन लास्ट गाँव अंतिम गाँव गोहाली आसे निका मैं एट गोहाली थमी चालू सो ए बर्तमान बर्तमान गुरु सुरु एक ना यहाँ जंगल ये जंगल गुरुबी तमान एरी दिया है मानु तमान सारावानी और आम भाषा सारावानी बुली कह ये तार काखे काखे खेती करसे सैड खेती करसे तो धुनिया परवेश अलग गंध आ गुरु नतुनक जन्मार कारण तक जंगल दिखाने कारण इतना तो जंगल बहुत बाघो आए बोले शुनु सो इन बानी थी दी माइक तो बाहर निश्चय रबा हाथी हाथी जो सोम नारे ये तार व्यवस्था कर दिया जाते हाथी अनिष्ट कर गुरु छल जो अनिष्ट कर नरे खेती जो अनिष्ट कर नरे तार कारण तार जाल व्यवस्था कर दिया और इतना सरकला लोक आई सरकला गंध चंध नपय निकी नहीं नहीं आम कि अत्याचार गंध पा तमें
গোবরের অত্যাচার গন্ধ পাইছো আচ্ছা কিন্তু গন্ধটো না পায় তাহলে এটা কাম করে থাকা গোডাই আমার এই কাম এখানে কত বেশি লিতা এটা 400 করে বেশি বিক্রি করলো হয় নাকি কি মানে 400 400 তে ইত্রলি ইত্রলি 400 এটা কি তামান গরু বান্ধা হয় না মই এতে 25 টা বান্ধু 25 টা এটা 25 টা বান্ধা হয় আর গরু কিনে কত নিয়ার ব্যবস্থা একদম পাহাড়ত পাহাড়তে দিয়া হয় হয় নাকি আর নিজে নিজে হয় নাকি নিজে নিজে নহয় মানুষ যাব লাগিব মানুষ যাব লাগিব তার মানে থবাও যায় আর আনবা হয় আনবা খুরাতে বাক্সাকর ভয়ছ না নাকি ভয় না বর্তমান নাই বাঘর বাঘর ভয় নাই ইয়াতে জঙ্গলর গুরুর ভয় গরর ভয় আর ওই জঙ্গলর পেরা পেরা এইবিলাক ভয় বাকি নে বাক বাকি কেউ নাই নাকি আর হাতি সাতি আহে নাকি হাতি আহে কিতেবা আহে কিতেবা নাই আর যে তার জি দিয়া হইছে তে হুমার কারণে কি হইতো এতো কারেন্ট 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 নাকি কারেন্ট নেই দসে ইয়াতে নাকি হাতি যা মানে হুলকা হুমা হুমা বানোরে হুমা নরে গর হুমা বানোরে হাতি উরকি বানোরে জঙ্গলর গরু উরকি বানোরে লাগিলে সদ হই নিজি নিজি বলব লব মারার কারণে নহয় তার মানে ভয় খোয়ার কারণে আর ভয় ভয় খোয়ার কারণে কাইসে গরুর গু 450 টাকা কিনছি বলে ওরা খেতি পথারত নিয়ার কারণে গাইস আমি থাকা বর্তমান এই ঘরটু অল্প ফুট বাংলা হেন দেখা হয়েছি বর্তমানে এটা ব্যবস্থা করা হওয়া নাই এখন খোয়ার কিন্তু পিছলকে এটা গাহরি আর লগতে সরাই রাখার ব্যবস্থা করা হবো এটু এটু কোন ফুটটা খরচে সো প্রতিটো রুমতে প্রতিটো কোঠাতে বেলেগ বেলেগ রাখার ব্যবস্থা আছে মোর পিছফালে গাখীরৰ ফেক্টৰী অৰ্থাৎ গাখীৰৰ ফেক্টৰী মানে গাখীৰৰ পৰা যেনে গাখীৰৰ পৰা যিবিলাক বস্তু বনা হয় তাৰে ফেক্টৰী মানে এইটো কিন্তু দুখৰ কথা হ'ল ইয়াতে কেমেৰা এলোৱা নাই ভিতৰত এনে সোমাই কেনে চাইলোঁ বস্তুবিলাক কেনেকৈ বনোৱা হয় গাখীৰৰ পৰা কিন্তু কেমেৰা এলোৱা নাই ভিতৰত ফাৰ্মখানৰ চাৰিওফালে এইবিলাক জংঘল আছে এইবিলাক খেতি পথাৰ এইবিলাক কি চাই থাকিম আৰু এইবিলাক পুখুৰী ইয়াতে মাছ কিবা কৰা হয় বহুতটা পুখুৰী আছে ইয়াতে এইবিলাকনো কি চাই থাকিম আৰু তাতকে এই জঙ্গলখিনি ফালৰ পৰা ঘূৰি অহা ভাল হ'ব সিফালৰ পৰা যায় সৰু কিনো দেখা পাম মইতো আৰু জংঘল ভালেই পাওঁ বৰ্তমান আমি জংঘলৰ ভিতৰলৈকে যাই চাম সিফালে নদী এটা পাই বোলে চ' নদীটো চাই হওঁ আমি আৰু এইবিলাক গোহালি চাৰিওফালে মানে এইবিলাক বাউণ্ডাৰী দি এই তাঁৰৰ ব্যৱস্থা কৰা হৈছে অলপ আগতে কৈছিলে মানুহজনে হাতী তাঁতীৰ পৰা বাছৰ কাৰণে চৰ্দাৰ ব্যৱস্থা আছে ইয়াতে তো আমি জঙ্গলের ভিতরে যাই সব প্রায় বহুত ভিতরলৈকে সোমাইছো আর অলপমান ভিতরলৈকে যাই চাও না নাচন তাকে অলপ সন্ধ্যা লাগি আছে কইছে মানুষে গড় আছে এতে বাঘ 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 মানে এতে বহুত পাহাড়া জীব জন্তু আছে সব ভয়ে লাগছে রো খান্তা কিবা কিবা অল্লি মরলো কিন্তু গায়ে সিবিলাক কাটি সমান করে দেওয়া হয়েছে যাতে সিটো পাৰে গৰু নিয়াৰ ব্যৱস্থা কৰাৰ কাৰণে ৰাস্তাটো ৰাস্তাৰ নিচিনা বনাই দিয়া হৈছে মানে এইটো অলপ আগতে এটা নদী আছে এইবিলাক দেখিলে গম পায় গৰুৰ খোজ আছে আৰু লগতে এইবিলাক গোবৰ এইফালেদি গৰু নিয়া হয় চ' আজি ৰদ বহুত অলপমান আগলৈকে যাওঁ নদীটোত অলপ মুখ চুখ ধুই লওঁ অলপ শান্তি ফ্ৰেছ লওঁ ভাই দুদিনে
गाइस मानुजन खुदलो सो याते बोले पहाड़िया मो लगते गोर एलम बहुत क्या क्या मान इफाले और इफाले तो बेसि दूर आम उत्तरे जा नदी तो बेसि दूर लेकिन जबा दिन कारण सीफाले अलग गोले भूटान पा इन भूटान एकदम लास्ट भिलेज हुई तो सो इफाले तो बेसि दूर लेकिन जबा दिन ये गोर लगते बहुत क्या क्या तमें और बर्तमान दोपरियार समय साढ़े बार ना बर्तमान बजिल सो पानी सानी खार कारण जीव जंतु पहाड़ जीव जंतु ये সেখানে বেশি দূরের লোকের মানুষজনে যাবা দিনে হলিও রিক্স লো অল্প আগর লোকের যাই সাম আমি গাইস দেখো আপনার লগত দেখার কারণে রিক্স লো কেন আগর লোকের যাই আমি বর্তমান গাইস পানি অল্পে দেখা বেশি কিন্তু পানি রজ বিরাট খার পাঙ্গারিয়া নদীটু गाइस बहुत भागर लगे जंगल एक भर सुमलो ओ भाई क्या मत पीछे पीछे क्या खी दिया है गाइस पहाड़ गु हाथी गुई तो पहाड़ गुना है सॉरी हाथी गु इवन द हाथ हाई गाइस इवन से फार्म को नॉर मेल वाटर का काटा तरह भोसा को जाछ त माने इखनी सारी हिमा अरे इफाले उत्तर है इफाले जिमान जा हिमान आ जंगल भितर थुमाय बहुत जंगल आ इफाले इफाले आ भूटान ल गाइस आजर ब्लॉग तो देखिनी दिए समाप्त करिम बोला भिसु सो इमान कम समय भर इन बृहत एट एरिया देखा तो सम्भव नए सो यार मजदूर क्या फुलप्रांति हो जा पे सो के लगे और भिडिओ सब जो क्या फुलप्रांति मैं कमेन्ट कर